อุ้ย เจ๊จินดาสะออนโกพารวย คือบ่ชวนแน่ ใส่บ่ชวนจังได๋ เจ้าของสิว่ามาบ่มามื้อนี้แม่เด้อ ว่าสิพามามนทการ พุ่นละอาคารตัดเชือก อาคารที่สองพุ่นละ มนทการ อาคารตัดเชือก อาคารนี้ก็สิให้ คนงามไป บอกอายุสำรองไปก่อนจักสามตัว ในอังคารนี้ จักห้าตัว จ้ะ เอาสามตัวละปู่ ห้าตัวมัน บ่ ไปตอนนี้ทันบ่ ทัน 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 มาเลยค่ะ มาเลยค่ะ ทัน มาเลย ทัน ทัน มาเลย สวยสิทา เดี๋ยวสิถ่าอยู่นี่ล่ะ มาโลด เดี๋ยวสิให้เจ๊จินดาถ่า น้ำตาเทียนเพิ่นขึ้นมาบอกไว้จอรออยู่นี่สองหม้อ นั่น นั่น น้ำตาเทียนมาแล้ว มาทันอยู่ มนทการมาเลย อันนี้สองตัวเพิ่นให้ อันนี้เพิ่นให้สามตัว ว้า คือสิบ่ดีแต่ปู่ มันบ่เข้าทั้งล่างทั้งเทิงบ่ บัดนี้ก็บนล่างแท้บัด บานนี้เอาเลยเด้อบานนี้ โอ้ย งวดว่าหันตรงคักตรงแน่เนาะ ตรงคักอีหลีดิ บ่ได้กลับเลยดิ งวดอันอังคารที่แรก ไขมนทการ เจ้าสิไป ไปสิ ตอนนี้ทันบ่ มา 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 ทัน ทัน มา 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 เจ้าสิไปไสคือบ่ อีหยังนั่น คือบ่บอกเพิ่นแน่ ไส คือบ่บอก มา มา มานำกันนี่ แม่นันเพิ่นถ่าสั่งตำบักหุ่งอยู่นี่ มา มา ข่อยย้าน ให้มันหมานๆ เด้อ ให้มีเทพภูมิเทวดาปู่ย่าตายายสิ่งศักดิ์สิทธิ์ดึงมือเพิ่นไปใส่ให้ซื้อใส่โตมันถืกเด้อ สา สาธุ ได้มาซอยมุงหลังคาแน่ ฝนก็เริ่มลงแล้ว หลังคาเฮ็ดไว้จางปัง โอ้ย คันแม่นมาท่วมอังคารนั่น สามตัวตรงๆ รวม เอา บัดนี้ก็เอาผ้าขาวปิดหัวเด้อบัดนี้เด้อ เพราะว่าจะได้บังสุกุล เอาผ้าขาวไว้เจ๊จินดาแน่แม่ ผ้าขาวให้ กับอันนั้น กับอันนั้น พี่หมอนนะ กับเจ๊หมอนนะ สองผืน ยืนมาสองผืน สองผืน อีกผู้หนึ่งเด้อ สองผืน สามผืนบอก ผู้หนึ่งบ่มาบอก อยู่ทางนอก นั่นเลยนะ จับไว้เด้อ มือจับไว้ก็ได้ อย่าให้ตกเด้อ ฟังเสียงเพิ่นสวดไป ฟังเสียงเพิ่นสวดในจิตในใจเฮาก็ภาวนาว่าพุทโธ พุทโธเด้อ ให้โรคภัยไข้เจ็บสิ่งที่บ่ดีบ่งามทั้งหลายทั้งปวงเพิ่นหลุดออกไปกับผ้าขาวนั่นล่ะ ใส่หัวอย่าให้ตกเด้อ ก็สิได้เอาไปเผา เผาทำพิธีส่งฌาปนกิจไปให้เพิ่น เพิ่นก็สิได้หลุดได้ไปได้ห่างได้หายออกจากตนจากตัวเฮา เอาต่อจากนี้ไปเด้อ ก็สิได้ตั้งจิตตั้งใจเด้อบัดนี้เด้อ ให้ภาวนาว่าพุทโธ พุทโธ พุทโธเด้อ พระสงฆ์เพิ่นก็สิได้สาธยายคาถาบังสุกุล ให้ศรัทธาญาติโยมบังสุกุลตายเพิ่นได้หลุดได้ห่างได้หายออกไป ว่าสิเป็นเจ้าเคราะห์เจ้าเกณฑ์เจ้าเวรเจ้ากรรม เจ้าเกณฑ์ชะตา ที่มันข้องมันคาอยู่ตั้งแต่อดีตชาติก็ดี ชาตินี้ก็ดี ที่รู้ก็ดี บ่รู้ก็ดี ที่เฮาไปไสมาไสหลาย ทุกทิ่งทุกหม่องทุกมุมที่เฮาไป เกิดไปเหยียบไปย่ำหรือเกิดเฮาไปพลั้งปากพลั้งเผลอ เว้ากับเทพกับภูมิกับต้นไม้กับศาลพระภูมิเก่าๆ จังซี่ เฮาไปอธิษฐานไว้ลมๆ แรงๆ เกิดเฮามีความจริงจังขึ้นมา เฮาก็บ่ได้คิดว่าเพิ่นมาให้เฮา นั่นล่ะคือเพิ่นติดตามเฮามาตลอดเวลา มาทวง เพิ่นมาทวงเฮา ต่อจากนี้ไปเฮาก็สิได้ตั้งจิตตั้งใจ ขับไล่สิ่งบ่ดีบ่งามออกให้เบิด ให้เหลือแต่สิ่งดีๆ งามๆ อยู่ไว้ในตนในโตในบ้านในเฮือนของเฮา เอา ต่อจากนี้ไปก็ตั้งจิตตั้งใจ อธิษฐานพุทโธพุทโธไปเรื่อยๆ เด้อบัดนี้เด้อ อนิจจา วะตะ สังขารา อุปปาทะวะยะธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วุปะสะโม สุโข อนิจจา วะตะ สังขารา อุปปาทะวะยะธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วุปะสะโม สุโข อนิจจา วะตะ สังขารา อุปปาทะวะยะธัมมิโน อุปปัช รวมๆ กันเด้อ ยื่นรวมๆ กันส่งให้พ่อใหญ่เด้อ เพิ่นสิได้ไปเผา เพิ่นสิได้ไปเผา เนี่ยพ่อใหญ่ก็ไปเก็บออกไปทางหลังพุ้นแล้ว เดี๋ยวเพิ่นก็สิยื่นออกไปทางหลัง ออกอ้อมไปทางหลังพุ้นแล้ว ก็ส่งๆ ยื่นกันออกไป รวมๆ กันไป โอ้ย บางคนสิตื้มในบางวันบางหัน ตื้มก็บ่ได้ดอก แต่ก็ซื้อบ่ได้เก่าล่ะ เจ้ามือตื้มอีหยัง ตื้มอยู่แล้วว่าหั่น แต่ว่ามันตื้มบ่ได้ เขาเจ้าบ่เอา เจ้ามือเพิ่นยังเก่งกว่าเฮา มันก็อั้นตัวมันออกไว้ เก่ง เหลือแต่ 00 ไปให้เฮาซื้อเนาะ ดังคือหยัง พระแต่ละวัด เพราะว่าครูบาอาจารย์แต่ละสำนักแต่ละวัดมีแต่แม่นๆ เพิ่นก็ล็อกไว้ ล็อกไว้ ล็อกไว้ ล็อกมาได้มันถืกแต่ตัวออกเนาะ ตัวบ่ออกก็ไว้ให้เฮาซื้อ เฮาเป็นหนี้ ลางเทื่อเฮาเว้าไปถืกตัวของเพิ่นดังๆ เพิ่นก็ล็อกของเฮา เจ๊จินดาต้องอ่าน ไปเด้อ ถ่าแน่ โอเค โอเค ได้ค่ะ ได้ค่ะ เดี๋ยวแม่นันสิสั่งตำบักหุ่งมาสู่กิน เจ๊จินดาเป็นนางเอกช่องในช่องนั้นดังมากครับ มาเลยค่ะ เจ๊จินดาเป็นนางเอกช่องไหน ตอนนี้เป็นช่องโก้พารวย เจ๊จินดาเป็นช่องนางเอกตั้งช่องโก้พารวย หยาดน้ำไหมเฮ้ย เอา หยาดน้ำ เพิ่นเผาผ้าขาวแล้ว หยาดน้ำกัน เผาผ้าขาว น้ำกัน เจ้ากรรมเจ้าเวร โรคภัยไข้เจ็บทั้งหลายทั้งปวง สิ่งอัปมงคลทั้งหลายทั้งปวง เพิ่นเผาเฮาก็สิได้หยาดน้ำส่งให้เพิ่นไปไกลๆ อย่าให้เพิ่นได้มาวนมาเวียนมาวนอยู่กับตนกับตัวเฮาอีก ให้เพิ่นได้กลับไปหาครอบครัวเพิ่นพุ้น ไปภูมิเพิ่น หม่องเฮาบ่อยู่ หม่องไกลบ่คันพุ้นล่ะ ให้เพิ่นได้กลับไป เฮาก็สิได้เจริญรุ่งเรืองยิ่งๆ ขึ้น เฮ็ดบ่พอได้ก็ได้ เฮ็ดบ่พอมีก็มี ต่อจากนี้ไปตั้งจิตตั้งใจหยาดน้ำไม้ทานให้เพิ่นเด้อ อัฏฐาสิ เม อะกาสิ เม ญาติมิตตาสขะ จะ เม เปตานัง ทักขิณัง ทัจจา ปุพเพ กะตะมะนุสสะรัง นะ หิ รุณัง วะ โสโก วะ ยา วัญญา ปะริเทวะนา นะ ตัง เปตานะมัฏฐายะ เอวัง ติฏฐันติ ญาตะโย อะยัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะติฏฐิตา ทีฆะรัตตัง หิตายัสสะ ฐานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สาธุ ขออนุญาตถืกเลขเด้อ เจ้าปู่เจ้าย่างวดนี้ บัดนี้เฮาก็ได้ส่งเพิ่นแล้ว ส่งเจ้ากรรมเจ้าเวรไปไกลจากตนจากโตเฮาแล้ว ต่อจากนี้ไปเฮาก็สิได้เป็นคนผู้ใหม่ ก็สิได้เกิดเป็นคนผู้ใหม่ เพราะว่าเฮาได้ตายไปแล้ว เฮาก็สิได้เกิดเป็นคนผู้ใหม่ สิได้เกิดเป็นลูกหลานมหาเศรษฐีละปู่เอ้ย เฮาสิได้เกิดขึ้นมาชาตินี้ เกิดมาชาติใหม่นี้ เฮาก็สิได้เกิดขึ้นมาใหม่ เพราะว่าเฮาเกิดขึ้นมาเอาแต่ความดีความงาม เคราะห์เข็ญเวรฮ้าย โรคภัยไข้เจ็บเฮาก็บ่เอา เอาแต่ความดีความงาม ความเจริญรุ่งเรือง เพราะว่าเฮาเกิดขึ้นมา เกิดเอาแต่ความดีความงาม เกิดมาเอาแต่ความเจริญรุ่งเรือง เฮ็ดบ่พอได้ก็ได้ เฮ็ดบ่พอมีก็มี ตั้งหน้าไปทำการทำงานทางใด ตั้งจิตตั้งใจไปทางใดก็มีแต่ความสุขความเจริญ ภัยอันตรายก็บ่มาก้ำมาก่ายเฮาได้ ต่อจากนี้ไปก็ให้ศรัทธาญาติโยมตั้งจิตตั้งใจเด้อ เพราะว่าสิได้เกิดขึ้นมาใหม่ เกิดมาเป็นคนผู้ใหม่ เกิดมาแต่ความดีความงาม เกิดมาเอาแต่สิ่งเหล่านี้ สาธุ อจิรัง วะตะยัง กาโย ปะฐะวิง อะธิเสสะติ จุฑโธ อะเปตะวิญญาโณ นีลันธัง วะ กะลิงคะรัง อจิรัง วะตะยัง กาโย ปะฐะวิง อะธิเสสะติ จุฑโธ อะเปตะวิญญาโณ นีลันธัง วะ กะลิงคะรัง อจิรัง วะตะยัง กาโย ปะฐะวิง อะธิเสสะติ จุฑโธ อะเปตะวิญญาโณ นีลันธัง วะ กะลิงคะ รัง สาธุ เอา ก็ได้เกิดแล้ว เฮาเกิดขึ้นมาเป็นคนผู้ใหม่ เกิดมาชาตินี้ เฮาเกิดขึ้นมาชาติใหม่นี้ เฮาก็ยังบ่ทันได้มีอายุ เฮาเกิดขึ้นมาซื่อๆ เกิดขึ้นมา ถ้าอายุเฮาบ่มี เกิดขึ้นมาแล้วก็ดับไป ตั้งอยู่แล้วก็ดับไป เฮาบ่มีอายุยั่งยืนได้ ถ้าเฮามีอายุ เฮาก็สิเกิดขึ้นมาแล้ว เฮาก็สิอยู่เย็นเป็นสุข อยู่อายุยืนยาวต่อไป เกิดขึ้นมาแล้วก็เจริญรุ่งเรืองต่อไป บัดนี้เพิ่นก็สิได้เบิ่งอายุให้ศรัทธาญาติโยม เพราะว่า